ทีหลังปู๊นนะ ส่วนฐานชุกชีตี้ไฟไหม้หมดเนาะ ตลอดเถิงพระเจ้าก็เอามาบูรณะปฏิสังขรณ์ ประดับประดาทำแหมใหม่ ก็ใจ๊เงินใจ๊ปัจจัยอยู่หลายตังค์อยู่ วันก่อนก็ทอดถวาย ได้ปัจจัยอยู่พอสมควรเนาะ ในนามของคณะสงฆ์อำเภอฝาง แล้วก็ในนามขององค์กรต่างๆ เอกชนก็ดี จาวบ้านก็ดี คนศรัทธาญาติโยมหัววัดต่างๆ ได้มาตานผ้าป่าตี้วัดพระบาทอุดมน้ำบ่อสวา เพื่อจะเอาไปบูรณะปฏิสังขรณ์วิหารพระระแข่งศรัทธา แล้วก็กิจกรรมอย่างก๋านหล่อเตียนพรรษานี้ ปี๋นี้นะ หล่อตี้วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง และจะนำไปทอดถวายตี้วัดพระบาทอุดมน้ำบ่อสวา อำเภอฝาง วัตถุประสงค์ตี้หล่อตี้ทุ่งโป่ง วัดทุ่งโป่งนะ ตำบลเมืองปาน อำเภอเมืองปาน ในพื้นที่ของจังหวัดลำปางนี้ก็เพื่อจะเปิดโอกาสหื้อศรัทธาปี้น้องตางลำปางของเฮาได้มีโอกาสเป๋นเจ้าภาพร่วมกั๋น เป๋นเจ้าภาพร่วมกั๋น เป๋นคนดูแลงานนี้ร่วมกั๋น เพราะเฮาเป๋นน้องใหม่อี้นะ ลำปางของเฮาถือว่าเป๋นน้องใหม่ ถ้าอู้เรื่องของคลื่นสถานีวิทยุ 106.50 เมกะเฮิรตซ์ เป๋นน้องใหม่ตี้เข้าร่วมกับเครือข่ายคลื่นสีขาว มีกิจกรรมตี้จะต้องทำร่วมกั๋น เฮาก็ได้เป๋นเจ้าภาพร่วมกั๋น ครั้งนี้ก็คือปี้น้องตางลำปางเนาะ ปี้น้องตางลำปางเฮา เจ้าของพื้นที่ เจ้าของสถานที่ เฮาจะเป๋นเจ้าภาพร่วมกั๋น อาตมาภาพนั้นก็จะเป๋นเจ้าภาพตวยกับอี่ป้ออี่แม่ตังหลาย ต๋อนนี้ก็ทำหน้าตี้เป๋นส่วนของก๋านเตรียมสถานตี้ เตรียมก๋านเตรียมงานตี้จะทำก๋านหล่อเตียนเข้าวัสสาเนาะ เตรียมในเรื่องของแผ่นเตียนตี้จะหื้อศรัทธาอี่ป้ออี่แม่ได้ปู๋จา แผ่นเตียนต๋อนนี้ โอ้ ทีแรกว่าจะใจ๊สัก 3-4 ปัน ถ้าจะปอก้าอี้เนาะ สั่งเยียะสั่งทำไปแล้ว แต่ปรากฏว่า ณ ปัจจุบันนี้ศรัทธาอี่ป้ออี่แม่ตังหลาย จ๋ำเป๋นจะต้องเอามาเพิ่มเนาะ เอามาเพิ่มหื้อเพียงพอต่อศรัทธาญาติโยมตี้เปิ้นจับจองมา เฉพาะตี้ว่าไว้ทีแรก 2-3 ปันนี่ ต๋อนนี้หมดไปแล้วศรัทธาญาติโยม หมดไปแล้ว 2-3 ปันนี่นะ ฉะนั้นก็จะต้องหาเพิ่มหื้อได้แหมประมาณ 4-5 ปันปู๊นน่ะ เถิงจะเพียงพอต่อคนตังหลายตี้เปิ้นจะมาร่วมหล่อเตียนในวันตี้ 15 กรกฎาคม ปรึกษากับครูบาอาจ๋ารย์ว่า โอ้ บ่ปอ บ่ปอ ต้องสั่งเพิ่ม ต๋อนนี้มีเวลาแหมประมาณ 10 กว่าวัน 20 กว่าวันเนาะ ตี๋ว่า 20 ก็แล้วกั๋น ตี๋ว่า 20 กว่าวัน ศรัทธาอี่ป้ออี่แม่ก็คงจะตันอยู่ตี้จะสั่งเพิ่มแหมสัก 400-500 ชุด แผ่นเตียนตี้เปิ้นจะเอามาหลอมมาหล่อรวมกั๋นนั้น ก็เหมือนกับเฮาไปปู๋จาเตียนเนี่ย ศรัทธาญาติโยม แต่ว่าปู๋จาบ่แปงเนาะ หลายคนบอกว่า ยังบ่เอา 99 แผ่นละ 99 บอก โอ้ บ่เอาละ 99 มันบางครั้งบางคนเปิ้นบ่สะดวกเนาะ 99 ฮู้สึกว่าราคามันจะสูงไป เฮาอยากจะหื้อศรัทธาญาติโยมทุกคนเปิ้นได้มีโอกาสร่วมบุญด้วยกั๋น คนตี้เปิ้นมีตังค์นักเปิ้นก็อาจจะเอา 99 ก็ได้นะ แต่ว่าคนตี้เปิ้นมีตังค์น้อย เฮาตี๋ว่าแผ่นละ 20 ก็ปอละเนาะ หักก้าใจ๊จ่ายหยังก็ยังพอมีปัจจัยสนับสนุนเป๋นทุนก๋านศึกษาหื้อละอ่อนตวย แล้วก็เป๋นทุนเพื่อจะจ้วยเหลือสถานีวิทยุ 106.50 ตวย อันนั้นก็คือเป๋นวัตถุประสงค์ตี้ครูบาอาจ๋ารย์ได้นำกิจกรรมมาทำตี้ลำปางศรัทธา ปัจจุบันนี้นะ อาตมาได้ทำหน้าตี้ประสานงานเกี่ยวกับคนตี้จะเป๋นเจ้าภาพ เจ้าภาพหล่อเตียนตวยกั๋นในครั้งนี้ เพราะบางคนเปิ้นบ่สามารถจะเดินทางมาได้ เปิ้นว่า โอ้ อี่แม่บ่สามารถจะเดินทางไปได้ อี่แม่ขอฮ้ายขอฮอมตวยได้ก่อ ก็มีสองวิธีตวยกั๋นเนาะ ศรัทธาญาติโยม วิธีตี้นึ่งก็คือ ท่านมีคนในหมู่บ้านในชุมชนของท่านตี้จะมาร่วมกิจกรรมในวันนั้น ถ้าท่านทราบเนาะ ก็หื้อติดต่อจากอันคนตี้เปิ้นยินดีจะมาร่วมงาน แล้วก็ฝากอันรายจื้อ ฝากรายจื้อ ฝากปัจจัยตี้ท่านปู๋จาแผ่นเตียนธรรมจักร เพื่อจะเอามาหลอม เอามาหล่อเป๋นเตียนเข้าวัสสานั้น ฝากกับบุคคลท่านนั้นมา หรือว่าใก้ครูบาอาจ๋ารย์ท่านใด ก็ฝากตี้ครูบาอาจ๋ารย์ท่านนั้นก็ได้ อย่างตี้ตังเวียงป่าเป้า ตังเจียงฮายนี่ก็หลวงปู่พระครูปฏิภาณธรรมทิน รับผิดชอบอาสาเป๋นผู้นำในก๋านตี้จะรวบรวมเตียนเนาะ มาส่งหื้อกับตังทีมงาน เปิ้นก็เลยเอาเตียนตี้เปิ้นจะหื้อศรัทธาปู๋จาเนี่ย เอาไปไว้ตี้พระธาตุจอมพอเลย เปิ้นมีงานกิจกรรมธรรมสัญจร เปิ้นก็เอาไปตวยศรัทธา วันก่อนนั้นอาตมาเอาไปไว้ตี้หลวงปู่ 200 ก็หมดเสี้ยงหมดแซดไปละ บ่าเดี่ยวเอาไปหื้อแหม 200 ก็เดี๋ยวถ้าจะหมดนะเหมือนกั๋น หลวงปู่นะ กว่าจะเถิงวันตี้ 15 นี่สงสัยจะได้เอาแหมหลายก่องอยู่ ตังเวียงป่าเป้า ตังเมืองฝาง โยมแม่จงดีก็เป๋นห่วงว่า ถ้าเอาไปส่งตี้เมืองฝาง อู้ มันจะลำบากนักหนาล้ำไป โยมแม่ก็เปิ้นก็เป๋นภาระธุระ จดจื้อเสียงเรียงนาม แล้วก็ไลน์มาส่งมาหื้ออาตมาประกาศประชาสัมพันธ์หื้อ ส่วนของตังเวียงป่าเป้าเจียงฮายก็คงจะ หลวงปู่คงจะประกาศในรายก๋านของหลวงปู่อยู่อย่างต่อเนื่องเหมือนกั๋น เพราะได้ยินปี้น้องตังพะเยาก็ดี ตังเวียงป่าเป้า ตังเจียงฮาย แจ้งมาว่า ต๋อนนี้ได้เอาตี้หลวงปู่แล้วเน่อ ท่านอาจ๋ารย์มหา ก็ดีมากๆ เนาะ ถ้าจ้วยกั๋น ลำพังของอาตมานี่ก้าลำปางก็นักหนาแล้วนะ ปี้น้องลำปางต๋อนนี้ได้จ้วยกั๋นเป๋นสะพานบุญ หลายพื้นตี้ตวยกั๋นตี้เปิ้นเมตต๋าเป๋นสะพานบุญเนาะ ตี้อาตมาได้ขอหื้อเปิ้นจ้วยก็มี แล้วก็เปิ้นอาสาจะมาจ้วยก็มี อันนี้ศรัทธาญาติโยมตี้เปิ้นฟังอยู่เนาะ ขอบคุณเนาะ ศรัทธาตี้ฟังอยู่ตั๊กมาตังไลน์ โยมแม่พิสมัย เขื่อนคำแสน นี้ก็อยู่ตังของคุณดารุณี อ๋อ แต่นี้ตะคืนแล้วเนาะ อี่แม่ได้ฟังตะคืนเนาะ อาตมาได้ขอหื้ออันศรัทธาเนาะ ตี้เปิ้นจ้วยกั๋นนี่นะ เปิ้นเป๋นสะพานบุญต๋ามพื้นตี้ต่างๆ เนี่ย ได้ร่วมด้วยจ้วยกั๋น อันจดจื้อเสียงของอี่ป้ออี่แม่ตี้เปิ้นอยากจะฮ่วมบุญฮอมบุญมา ก็มีหลายท่านตวยกั๋นตี้ได้อาสามา โดยเฉพาะตังห้างฉัตรนี่เนาะ ห้างฉัตร ห้างฉัตรนี่มีอยู่หลายจุดตวยกั๋น เดี๋ยวจะขออนุญาตประชาสัมพันธ์สำหรับคนตี้ยังบ่ฮู้จุดตี้จะไปรวมตี้ไหนก่อนเนาะ ในอำเภอห้างฉัตร แล้วก็อำเภอแม่ทะ อำเภอเมืองเนาะ อำเภอห้างฉัตรนี้ บ้านแม่ยิ่งนี่ตี้หนองหล่มห้างฉัตรเนาะ ติดต่อตี้แม่พิกุล วงศ์แก้ว บ้านแม่ฮาว ตำบลห้างฉัตร อำเภอห้างฉัตร จังหวัดลำปาง ติดต่อตี้แม่คำมา มณีวงศ์ บ้านทุ่งตุน แม่ติ้ว วอแก้ว ห้างฉัตร ติดต่อตี้แม่เกียงคำ ณ ลำปาง บ้านน้ำจำ หมู่ตี้ 7 ตำบลวอแก้ว อำเภอห้างฉัตร ติดต่อตี้โยมน้องสิริพร นันทิวงศ์ หรือว่าน้องติ๋ม อดีตรองนายกของ อบต. วอแก้ว บ้านแม่ปุ้มหลวง แม่ปุ้มสันติสุข ตำบลใหม่พัฒนา อำเภอเกาะคา จังหวัดลำปาง ติดต่อตี้แม่พรสิทธา แม่แก้วประกอบศิลป์ บ้านแม่ฮวก ตำบลไหล่หิน เกาะคา ติดต่อตี้แม่เครือวรรณ ทาเรือน แม่หอมเตวี บ้านจูด บ้านปงใต้ บ้านปงยางคก อำเภอห้างฉัตร ติดต่อตี้โยมแม่บัวขีทะโป โยมแม่ถนอม นามวงศ์ บ้านนางแล ปงยางคก ห้างฉัตร ลำปาง ติดต่อตี้แม่บัวลอย สายเขียว แม่พิสมัย เขื่อนคำแสน บ้านกาดโป่ง อำเภอเมือง จังหวัดลำปาง ติดต่อตี้แม่แก้ว สิงห์แก้ว โยมเพ็ญศรี ศรีสุทธะ บ้านศาลาบัวบก ติดตาผา เกาะคา ติดต่อตี้โยมอารี ศรีธิบุญธรรม บ้านลำปางก๋างตะวันออก ตำบลชมพู อำเภอเมือง จังหวัดลำปาง ติดต่อตี้โยมน้องทวารัตน์ ดินพล บ้านฟ่อน ตำบลชมพู อำเภอเมือง ติดต่อตี้โยมจิต อินทรวิจิตร บ้านวังพร้าว ตำบลวังพร้าว อำเภอเกาะคา ติดต่อตี้โยมแม่ตุมมา แสนอินคำ บ้านบุญเกิดพระบาท อำเภอเมือง จังหวัดลำปาง ติดต่อตี้โยมน้องคำสุข โยธิน และโยมแม่สมศรี ชิมรส บ้านโทกหัวช้าง บ้านหัวโต้งสามัคคี ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง ติดต่อตี้ป้าแก้ว ลุงกำ บ้านหนองห้า บ้านหนองวัวเฒ่า ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง ติดต่อตี้โยมแม่กิ่งแก้ว มณีเนตร โยมแม่บัวไข วงหาร บ้านกาดเมฆ ตำบลชมพู อำเภอเมือง จังหวัดลำปาง ติดต่อตี้แม่ย่าติ่ง ป้อสลาน้อย จอมฟองนะ แล้วก็บ้านศรีหมวดเก้า ตำบลชมพู อำเภอเมือง จังหวัดลำปาง ติดต่อตี้แม่บัวเย็น จันทบ บ้านหัวฝาย ตำบลกอยแพะ อำเภอแม่ทะ จังหวัดลำปาง ติดต่อตี้แม่กาบแก้ว ศรีอินแก้ว แม่สมใจ๋ ปีบ้านใหม่เนาะ แล้วก็บ้านนาดู่ ตำบลวังเงิน แม่ทะ จังหวัดลำปาง ติดต่อตี้แม่เพียรแก้ว หนองยาง บ้านนาฟาน บ้านหัวเสือ แม่ทะ บ้านนาฟาน ตำบลดอนไฟ อำเภอแม่ทะ จังหวัดลำปาง ติดต่อตี้ป้ออเนก แม่เชีย วงศ์สุพรรณ บ้านนากวาง ตำบลดอนไฟ อำเภอแม่ทะ ลำปาง ติดต่อตี้ป้อหนานแก้ว มูลตา จันวงศ์ ตะคืนก็ส่งมาแล้วเนาะ อี่ป้อเนาะ บ้านดอนไฟ บ้านดอนไฟนี่ตำบลหัวเสือ ก็ว่าตำบลดอนไฟบ่ฮู้นะ บ้านดอนไฟ บ้านดอนไฟ ไหนละ ตำบลหัวเสือไว้ก่อนเนาะ อำเภอแม่ทะ จังหวัดลำปาง โยมแม่ศรีวรรณ อุดม บ้านนาดง ตำบลวังเงิน อำเภอแม่ทะ จังหวัดลำปาง ติดต่อตี้โยมแม่จ๋าย ซ้อนเขียว บ้านแม่ไทย ตำบลบ้านบอม อำเภอแม่ทะ จังหวัดลำปาง ติดต่อตี้โยมแม่ปุ๋ย ป้อพรหมมา สุขรัตน์ บ้านด่านสันดอนแก้วเนาะ สันดอนแก้ว แม่ทะ ลำปาง ติดต่อตี้โยมน้องสุข ใจ๋ยามี แม่จินดา ใจ๋ยามี บ้านหนองร่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปาง ติดต่อตี้แม่จันแดง ฟั่นปันวงศ์ แม่ศรีกุล ตันธุระ บ้านฮ่องกอก ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปาง ติดต่อตี้แม่ศรีนวล วงศ์ชมพู บ้านแม่ก๋ง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปาง ติดต่อตี้โยมแม่บุญมี กาจุม บ้านสันบุญเรือง ปงยางคก ห้างฉัตร ลำปาง ติดต่อตี้แม่อำพร ปันธรส อันนี้ก็ส่วนตี้อื่นๆ บ้านแม่ก๋งเนาะ บ้านแม่ก๋งนี่แม่บุญมีเนาะ แม่บุญมี บ้านแม่ก๋งเนาะ ตังบ้านเจดีย์ซาวก็แม่อ้อย หรือว่าแม่สำราญ มโหฬาร ตี้หน้าค่ายสุรศักดิ์มนตรีก็แม่วันนี เครือคำหล่อ หลายตี้หลายแห่งเนาะ ตังบ้านนาแช่ บ้านนาแช่ แม่เมาะนี่ก็โยมแม่บุญนัก วุฒิเดช ตังบ้านแลงเนาะ แม่บ้านแลงนี่แม่จันทร์ฟองกะเนาะ อาตมาจ๋ำจื้ออี่แม่บ่ได้ ตะคืนอี่แม่ก็โทรมาเนาะ ส่วนตังตี้อื่นจะเป๋นดอยหล่อ ดอยหล่อในแถววัดเหล่ามณฑาทิพย์ก็คงจะเป๋นตุ๊ปี้วันใหม่ของเฮาเนาะ ตุ๊ปี้วัดใหม่ วัดเหล่ามณฑาทิพย์ ส่วนตี้อื่นๆ ศรัทธาปี้น้องตังหลายเนาะ ตังเมืองฝางก็มีหลายตี้หลายแห่งเนาะ ปี้น้องบ้านห้วยงูในก็ดี ปี้น้องตี้อื่นก็รวบรวมกั๋นมาตวยกั๋น วันตี้ 15 เฮาจะได้มาหล่อเตียนตวยกั๋น ตังพะเยา เจียงฮาย ใผจะเป๋นอันสะพานบุญตวยกั๋น ก็สามารถโทรมาบอกมากล่าวมาแจ้งตี้อาตมาได้เนาะ ช่วงนี้ได้ออกอากาศไปหลายตี้หลายแห่ง ก็จะได้บอกเปิ้น ในพื้นที่ต่างๆ ไปตวย ใผจะอาสาเป๋นสะพานบุญ ส่วนไหนตรงไหนพ่อง เขาจะได้ไปรวบรวมกั๋นตี้หั้นเนาะ ตังแม่แตง เอาไปฝากได้นะ ศรัทธาญาติโยม ตี้โยมน้องพันนิตา พรหมมินทร์ บ้านสันป่าตอง แม่แตง เจียงใหม่ของเฮา ตี้แถววัดอินทขิลน่ะเนาะ ตังแม่แตงก็แถวนั้นเนาะ ตังแม่แตง ตังแม่แจ่มว่าอย่างใด แม่อุ๊ยไหนตังแม่แจ่มจะเป๋นสะพานบุญก็แจ้งเข้ามาเนาะ ส่วนตังแม่สาบสะเมิง แม่อุ๊ยอิน แม่สาบสะเมิง เป๋นสะพานบุญหื้อจิ่มตังลำปูน ตังตั๋วเจียงใหม่ตี้ไหนก็ดีเนาะ จะร่วมด้วยช่วยกั๋นอย่างใดก็บอกกั๋นมา สำหรับตี้อี่ป้ออี่แม่จะโอนเข้าตังบัญชีของโรงเรียนมาเลย แล้วก็แจ้งมาตี้อาตมาก็ได้ เลขตี้บัญชีสำหรับก๋านทำงานหล่อเตียนเข้าพรรษาในปี๋นี้ เลขตี้บัญชี 5363034255 เนาะ 5363034255 จื้อบัญชี โครงการพัฒนาโรงเรียนขนาดเล็ก อำเภอเมืองปาน จังหวัดลำปางเนาะ ก็คือโรงเรียนบ้านทุ่งโป่ง เป๋นธนาคารกรุงไทย ป้ออี่แม่ตังหลาย เลขตี้บัญชี 5363034255 เนาะ 5363034255 ตี้สันทรายคลองน้อยเนาะ เอาไปตี้ร้านก๋วยเตี๋ยวในบ้าน บ้านน้องกิ๊กหั้นก็ได้ น้องสาวหลานสาวอยู่ตี้อันเจียงใหม่ อยู่ตี้สันทรายคลองน้อย อำเภอฝาง ปี้น้องตางสันทรายคลองน้อย ถ้าบ่ไปฝากตี้แม่จงดีก็ฝากตี้บ้านอีหล้าหั้นเนาะ ก๋วยเตี๋ยวในบ้าน บ้านน้อง น้องกิ๊กนะ บ้านก๋วยเตี๋ยวในบ้านหั้นได้ ก็ขอขอบคุณทุกท่านทุกคนตี้ติดต๋ามรับฟังรายก๋านอยู่ในขณะนี้ ต๋อนนี้จะเปิดสายหื้อศรัทธาญาติโยม ตี้ฟังรายก๋านอยู่เนาะ สนใจ๋จะสอบถามเรื่องอะหยัง หรือว่าจะมาแจ้งหื้อทราบ อี่แม่จะเป๋นสะพานบุญนี่นะ ก็บอกจื้อเสียงเรียงนาม สถานตี้ตี้จะหื้อเขาติดต่อได้ พร้อมเบอร์โทรศัพท์ก็ซ้ำดี คนตังหลายตี้อยู่ในพื้นตี้ของต้านจะได้ เปิ้งปาต้านเจ้าเป๋นสะพานบุญ ร่วมบุญร่วมกุศลกั๋นในก๋านหล่อเตียนเข้าพรรษาสำหรับปี๋นี้เนาะ 0 นาฬิกา 42 นาที 0808844173 วันนี้ดีใจ๋มีคนใหม่โทรมาหลายเบอร์ตวยกั๋น ก็เดี๋ยวจะบันทึกไว้ก่อน 0808844173 เอ้า ใผตี้ สะดวกพร้อมตี้จะโทรมาก็สามารถโทรมาได้เลยเนาะ 0808844173 ใผจะมาร่วมกั๋นเป๋นสะพานบุญ อี่แม่อยู่ตี้ไหนจะเป๋นสะพานบุญร่วมกับต้านอาจ๋ารย์ตวยเนาะ อี่นะ ก็แจ้งบอกมาเนาะ อาตมาภาพก็จะได้จดจื้อเสียงเรียงนามเอาไว้ แล้วก็แจ้งบอกไปตางรายก๋านของเฮา 8372 เจริญปอน 8372 จากตางใดอี่แม่ แม่ศรีจันทร์เจ้า บ้านศรีก้ำเจ้า ศรีจันทร์ ศรีก้ำนี่ตี้ไหนแม่ มันปงแสนทองนะเจ้า อ๋อ ปงแสนทองลำปางนี่กา เจ้า อ๋อ ฟังต๋อนเจ๊าเนาะ ฟังมาเมินแล้วกา นี่เพิ่งได้ยินอี่แม่โทรมา แม่ขอ พระอาจารย์ อ๋อ ฟัง ผมมันจะแม่ไม่ได้โทรเนาะ อ๋อ ดีใจ๋ ดีใจ๋ บ้านศรีก้ำ ร่วมบริจาค อี่แม่อยู่ใก้บ้านใผพ่องนี่ อยู่แม่ใก้บ้านนางแลก่อ แม่ใก้บ้านผ่อนเจ้า อ๋อ บ้านผ่อนนี่ล่ะ เจ้า เจ้า บ้านผ่อนนี่โยมจิต อี่น้องจิตนะ เดี๋ยวจะได้ทางหลังไมค์ เดี๋ยวจะโทรบอกอี่แม่เนาะ เอาเบอร์โทรของแม่บ่ เออ นั่นกะ เดี๋ยวเฮาค่อยโทรกลับเอาเนาะ นี่ฮับสายอื่นก่อนเนาะแม่เนาะ เจ้า มันจะมีหลายคนเจ้าจะไปฝากบุญ อ๋อ อ๋อ เจ้า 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 เดี๋ยวเฮาจะโทรหาอี่แม่เนาะ อี่แม่รวบรวมไว้ตี้อี่แม่หั้นก่อนก็ได้เนาะ แม่ศรีจันทร์ ศรีก้ำเนาะ รวบรวมไว้ตี้อี่แม่หั้นก่อน ถ้าใผจะร่วมบุญตวยบ้านศรีก้ำปงแสนทองนี่ เอาฝากตี้อี่แม่เลย แม่ศรีจันทร์ ศรีก้ำไว้เลย อาตมาจะประสานงานผ่านอี่แม่เอา เนาะ สาธุ แต่ว่ามันจะโทรหาหลายครั้ง เออ พระอาจารย์ เบอร์ใหม่อะ พระอาจารย์เพิ่นจะมาฮับ อ๋อ เจ้า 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 อันนี้เดี๋ยวจะจดเบอร์อี่แม่ไว้เนาะ เจ้า แม่ฟังมาหมดแล้วเนาะ สาธุ ขอบคุณอี่แม่เนาะ เจ้า โอ้ ฟังมาเหมือนเปิ้นได้โทรมาได้ เจริญปอน แม่สุดแก้ว เป๋นสะพานบุญเนาะ เจ้า แม่สุดแก้วจะโอนเข้าบัญชีนี่เด้อ แม่สุดแก้วจะฮับห้าแผ่นเจ้า โอ้ ดีแล้ว ดีแล้ว แม่สุดแก้วฮับห้าแผ่นเนาะ แม่สุดแก้วจดเลขบัญชีไว้แล้วเด้อ อ๋อ ดีแล้ว อี่แม่โอนไปโรงเรียนเลยเนาะ เจ้า โอนไปตี้โรงเรียนเจ้า สาธุ กรุงไทยนะเจ้า กรุงไทยแม่ เจ้า เจ้า สาธุ ขอบคุณแม่สุดแก้ว เจ้า แม่สุดแก้วจะฮับห้าแผ่น แล้วแม่สุดแก้วจะหื้อลูกสาวโอนเข้าไปเน้อ เจ้า สาธุ ขอบคุณเน้อแม่เน้อ เจ้า อนุ เจ้า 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 สาธุ เจริญปอนแม่นิด กรสวรรค์ โป่งหนอง เวียงป่าเป้า เจ้า อาจารย์ เจ้าแม่ แม่ก็อันนี้เคลียร์ แม่จะฮ่วมบุญตวยนะ เดี๋ยวถ้าอย่างใด แม่จะเอาเงินฝากอันไปฝากป้อบุญธรรมแล้วก็ แม่ขออู้หลังไมค์เนาะ เจ้า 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 หลายตี้ มันมีหลายคน เออ เนาะ ฝากป้อบุญธรรมเนาะ เออ ดีละ ดีละ เจ้า สาธุ เจ้า สาธุ ถ้าอย่างใดก็ฝากป้อบุญธรรมเนาะ เจ้า จับพอดีป้อบุญธรรมเข้ามานี่หย่อนๆ ป้อบุญธรรม อี่แม่เปิ้นจะฝาก ครับ ไหว้สาครับต้าน แม่นิดกรสวรรค์จะเอาอันจื้อฝากตี้อี่ป้ออี่หว่า สตางค์ฝากตี้อี่ป้อมาน่ะ เออ ได้ก่ะ ได้เนาะ เออ แม่นิด ฝากที่ร้านเราเหรอ เออ แม่นิดฟังเน่อ ป้อบุญธรรมรับทราบแล้ว ครับ ครับ เออ บ้านโป่ง โป่งเหนือเนาะป้อเนาะ โป่งหนอง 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 บ้านโป่งหนองนี่ฝากตี้โยมป้อเน่อ ครับ โยมป้อบุญธรรม โยมแม่ ป้อก็จะไปอยู่ครับ เออ น่ากะฝากตี้ป้อเน่อ สบายใจ๋เลย ครับ ครับ สาธุ สาธุ ขอบคุณป้อนะ ครับ ไหว้สาครับต้าน เออ สาธุ ป้อบุญธรรม ปะกั๋นทุกก๋านทุกงาน เวียงป่าเป้าเสยทา แม่สายทอง บ้านโฮ่งละปูน ไหว้สาเจ้า มาโทร ขอบคุณโทร ขอบคุณโอด ดีใจโทร เออ เอาแบ่งปันเสียหน่อย เอา โทรมาแล้ว เออ ท่านพระครู คงเปิ้นก็ว่าอี้เนาะ ลูกเจ้าตื่นตั๋ว เจ้าโบกับอาหารอย่างนานา พร้อมๆ ลูกควาย บ่ตันกึ่งซ้อม แก้ตั๋วบ่ต้องขุนอาย จงเก่งเข้าไว้ จะไปหื้อควายต่อหน้าสบาย เนี่ยก็เปิ้นควายตั้งหน้าเจ้า สาธุ สาธุ เนาะ เออ ขอใจ๋เน่อ สาธุ สาธุเจ้า ขอบคุณเน่อแม่เน่อ บุญฮักษาอี่แม่เน่อ ได้ยินแล้ว โอ้ ปลื้มใจ๋เจ้า อี่ป้ออี่แม่นะ เออ เนาะ ประทับใจ๋นะ สาธุ เจ้า ขอบคุณแม่ ขอบคุณเจ้า เจริญปอน แม่อำพร ปันทรส กราบนมัสก๋านเจ้าพระอาจ๋ารย์ โอ้ ไก่เปิ้นขันม่วนเนาะ อัน แม่อำพรได้เกือบ 100 ชุดแล้วเจ้า แต่แม่อำพรบ่ได้ส่งรายจื้อ แม่อำพรบ่ได้ส่งเงินไปหาพระอาจ๋ารย์เนาะ เออ เอามา แม่อำพรจะไปเอง แล้วแม่อำพร พระอาจ๋ารย์เตรียมแผ่นขี้ผึ้งใส่ถุงไว้หื้อแม่อำพรก็แล้วกั๋น แล้วแม่อำพรจะไปเขียนเอง เจ้า เนาะ ดีเลย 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 แล้วพระอาจ๋ารย์บ่ต้องประกาศรายจื้อเนาะ แม่อำพรจะนำไปเองเลย จะเอาปัจจัยไป แล้วแม่อำพรจะเหมารถไป แล้วจะไปนั่งเขียนปู๊นเอาอี้เนาะ สุดยอดก่ะ เนาะ เออ ไปลืมห่อน้ำพริกไปตวยนะ ก็พระอาจ๋ารย์เตรียมไว้หื้อแม่สักประมาณ 100 ชุดก็แล้วกั๋นเนาะ เจ้า มันเกือบจะเถิง 100 แล้วเจ้าเนี่ย เออ เนาะ จดไว้เลย อี่แม่ 100 เออ แม่ เจ้า แม่จดรายจื้อ อันศรัทธาญาติโยมตี้เปิ้นเอาคนละชุด 10 ชุดอะหยังเนี่ย แล้วแม่อำพรจะไปเขียนแผ่นขี้ผึ้งจุ๊บปู๊นเองเอาเนี่ยเนาะ อ๋อ ดีแล้ว ดีแล้ว สุดยอดเลย เจ้า ดีละ เออ ดีละ เจ้า อย่างเอี้ย เพราะว่า สะดวกดี รถแม่อำพรก็หาไว้แล้วเนาะ โอ้ รถตู้ก่ะ เจ้า มีกี่คัน เออ แม่จะหารถโดยสารไปอะเจ้า อ๋อ ไปประมาณ ดี 10 คนเนี่ย ก็มีแม่บัวขีด มีแม่แก้ว สิงห์แก้ว อย่างหมู่เนี่ยเจ้า ตี้ไปตวยเจ้า อ๋อ ดีละ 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 สุดยอดเลยนี่ เป๋นรถโดยสารนะเจ้า หาไว้แล้วอะเจ้า โอ้ ดีละ ดีละ แม่ ไปกั๋นสบายสบายเนาะ ม่วนๆ เจ้า เจ้า ไปสบายสบายเนี่ยเจ้า เออ คือว่ารบกวนพระอาจ๋ารย์หารถหยังหื้อเนี่ยเจ้า เพราะรถตี้บ้านมันมีอยู่คันนึ่งเนาะ รถโดยสารนะ เออ นั่นน่ะ เฮาจ้วยกั๋นอย่างอี้ แบ่งเบาภาระกั๋นไปเนาะ เจ้า เออ สาธุ เตรียมไว้ 100 ชุดกั๋นแล้วกั๋นเนาะ แล้วแม่อำพรจะไปเขียนจุ๊บปู๊นเอาเนาะ เจ้า อี่แม่ เจ้า สาธุ สาธุ ขอบคุณอี่แม่ ซึ่งบ่ได้โทรมาหา เจ้า ซึ่งบ่ได้โทรมาหา เพราะพระอาจ๋ารย์มันค่อยว่างเนาะ ศิษย์ยกไปเยอะเนาะ เจ้า อี่แม่ บอกปี้น้อง เจ้า และสันกลางจิมเน่อ อันและสันกลางนั่นเปิ้นจะไปของเปิ้น ไปรถแม่หลวงจันทร์แก้วตี้วันนั้นนะเจ้า เปิ้นจะไปรถส่วนตั๋วเปิ้นไป โอ้ เปิ้นจะไปกั๋นห้าคนบ้านนั่นแหละเนาะ และสันกลาง เปิ้นโทรมาบอกแล้วอะเจ้า อ๋อ เจ้า นั่นแหละ เจ้า พอจะเอารถโดยสารเหมาไปเองเองอะเนาะ เจ้า สาธุ ขอบคุณแม่นะ เจ้า เจ้า บุญฮักษาเน่อ อี่แม่ เออ อันนี้ปี้น้องสะพานบุญบ้านสันบุญเรือง แม่จันทร์ฟองปงดอน อันนี้เหรอ เป๋นสะพานบุญอยู่ปงดอนกา เจ้า อันนี้บอกเขาเน่อ ถ้าเขาสนใจ๋ก็บอกมาติดต่อกับแม่ฟองก็ได้ เออ สนใจ๋ไปหาตี้แม่ฟองเนาะ เออ แม่ฟองปงดอน ปงดอน เจ้า ฟังแม่จะเอาอยู่ แล้วก็ส่งรายจื้อไปแหละ เออ อี่แม่ ถ้าเรียบร้อย อี่แม่ไปเอาเลย เออ แม่บ่ต้องส่ง อี่แม่น่ะก็ไป ลูกเจ้าโฮมไปเมืองปาน บ่ใจ้ไก๋หรอก ต้องไป ก็เลยว่าส่งรายจื้อไปหื้อ อันนี้มาหา ส่งอะ ไปปะกั๋นพู้น เออ วันนั้นก็ประกาศยาวเถิงวันค่ำอะ วันนั้นนะ เจ้า เจ้า เออ เนาะ เจ้า ขอบคุณอี่แม่เน่อ ปี้น้องตางปงดอน ปี้น้องตางแม่ตาใน ปี้น้องตางแจ้ห่ม ติดต่อตี้แม่จันทร์ฟอง ปี้เจริญปอน อี่แม่ 5748 อี่แม่กับอี่ป้อ รายงานตั๋วด่วน ฮัลโหล ฮัลโหล โหลแล้ว อี่ป้อจากไหน อันนี้ป้อศรีอุด ผาลาดครับ อ๋อ บ้านผาลาดกา ครับ ผาลาดแม่เมาะกา ครับ ครับ อ๋อ ผาลาดแม่เมาะ ครับ อี่ป้ออันแถวนั้นฟังกั๋นหลายอยู่กา หลายครับ หลายกา อี่ป้อเป๋นสะพานบุญอยู่ผาลาดเน่อ ครับ ครับ เอ๊ะ แล้วจังป้อไปเอาจังไหนนี่ อี่ป้อโทรหาเฮาเนี่ย อี่ป้อจดไว้หั้นก่อน จดไว้หั้นก่อน แล้วก็เฮาไปตางปู๊น เฮาจะแวะหาอี่ป้อตี้ผาลาดเน่อ เฮาจะไปตางนากว้างนาฟานอยู่ ตางบ้านนาดู่นาดงอยู่ ปี้น้อง อยู่ติดสายถนนแม่เมาะเลยนะ โอ้ ดีสำเน็จกาบ้านผาลาดเนาะ ครับ ตางบ้านแถวๆ นั้น ใผตี้ฮู้จักป้อศรีอุดเนาะ ตี้ฟังรายก๋านอยู่ ฮู้จักป้อศรีอุด อี่ป้อนามสกุลหยังก็ สมุทรวงศ์ครับ สมุทรวงศ์ ป้อศรีอุด สมุทรวงศ์ ก็ไปหาอี่ป้อหั้นเนาะ ตี้บ้านผาลาดหั้นเนาะ ครับ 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 อ๋อ ครับ สาธุ ขอบคุณอี่ป้อหลายๆ นะ เนี่ย ก็โทรมา ครับ จะได้ฮู้จักกั๋นเนาะ ครับ สาธุครับ สาธุ สาธุเนาะ สาธุป้อ ป้อศรีอุด อยู่บ้านผาลาดเน่อ แม่เมาะ ลำปาง เจริญปอน โยมแม่สุทัศน์ อันนี้สะพานบุญตี้แม่วางเนาะ เจ้า แม่จะเป๋นสะพานบุญหื้อก็ได้เนาะเจ้า โอ้ สาธุ สาธุ บุญฮักษาอี่แม่ ขาดแต่นะ ขาดสะพานบุญ บางเตื้อเปิ้นฟังรายก๋าน เปิ้นอยากฮอมแต่บ่ฮู้ไปฮอมตี้ใผ เจ้า อี่นะแม่ เจ้า ถ้าแม่วาง ได้เลย เจ้า แม่วางนี่ติดต่อตี้แม่สุทัศน์เนาะ เจ้า แม่สุทัศน์นี่บ้านอะหยัง บอกหื้อเปิ้นกำ บ้านไหนก็เจ้า แม่บ้านของอี่แม่น่ะ บ้านแสนพงษ์ บ้านแสนพงษ์เนาะ ปี้เจ้า อ๋อ แสนพงษ์ตุ้งปี้ แสนพงษ์ ตุ้งปี้ แสนพงษ์ แสนพงษ์ พลม อ๋อ พลม บ้านแสนพงษ์เนาะ แสนพงษ์ปี้เจ้า อ๋อ เนาะ คนตี้อันจะร่วมบุญมาก็ไปหาตี้อี่แม่หั้นเนาะ เจ้า เจ้า แม่สุทัศน์ แม่ เจ้า แม่สุทัศน์ บ้านแสนพรหม แสนพรหม สุทัศน์ดีมูล เจ้า อ๋อ สาธุ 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 เจ้า เฉพาะคนตี้เปิ้นฮู้จักนะ เปิ้นก็จะไปหาอี่แม่ เจริญปอน แม่บัวคลี่ ทะโป บ้านจุดหลวง เจ้า ไหว้สาเจ้าเจ้าลูก เจ้าแม่ ปีนี้ตี 5 วัน 6 ว่าจะได้ ถ้าบ่ได้มาก็แล้วไปนะ ถ้าจะว่ามีธุระตางอื่นเนาะ นัดวันพูก แม่ก็เกรงใจ๋ลูกๆ อะ นัดวันพูกล่ะ เจ้า ได้ค่ะ ได้ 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 นัดวันพูกก็ไปวันพูกเนาะ เจ้า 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 เจ้าไปทำบุญตี้วัดเดี๋ยว มาจำศีลตี้แหละ วันพูกมีเนี่ย งานวัดกะ แต่ว่าวันเกิดแล้วก็มีไปทำบุญตี้วัดเนี่ย ก็ทำมาตอนเจ๊าอะ อ๋อ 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 ก็ไปทำตี้วัดนะกะ สมควรไปทำตี้วัดก่อน ไปหาครูบาอาจ๋ารย์เปิ้นได้มัดมือหื้ออี่แม่เฮกอะ เจ้า เจ้า มาสั่งเพลงแล้วเนาะ เจ้าแม่ ปากั๋นปุ้นเอา เจ้า มาสั่งเพลงเอา เจ้า โยมบอก โยมแม่ถนอมไปเจียมครัวหยังมาหื้อตุ๊ลูกกั๋นบอก เจ้า ได้ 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 อ้าว บอกปี้น้องตางบ้านจูด บ้านโป่ง วันพูกจะไปบ้านแม่ แม่บัวขี้ทะโปเน่อ เถิงปุ้นสัก 10 โมงป๋าย เจ้า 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 ได้แม่ได้เจียมใหม่ เจ้า เจ้า สาธุ มาสั่งเพลง เจ้า สาธุเจ้า สาธุเจ้า อ้าว แม่บัวขี้ทะโป บ้านจูดหลวง แม่ลิ บ้านโทะ บ้านโฮ่ง ละปูน นั่น มาแหม โทรมาแหมใหม่ แม่ สายตี้บ่ได้ฮับเน่อ แม่ลิ บ้านโทะ ตะกี้โทรมาแหมกำ แล้วก็อันนี้ฮับแล้วเนาะ แม่แดงอำพร แม่แดงอำพร นี่ส่งรูปมา ส่งอันรายก๋านมา แจ้ห่มตี้แม่จันฟอง บ้านปงดอนเน่อ แจ้ห่ม ปงดอน แม่ตา แม่ตาในนี่ก็ไปฝากตี้แม่จันฟอง หรือว่าแม่ต๋าก็ได้นะ แม่ต๋าบ้านแม่ต๋าใน เปิ้นจะติดต่อกั๋นอยู่ โยมแม่ลิ บ้านโทะ บ้านโฮ่ง ละปูน นี่จะเป๋นสะพานบุญก้าหาเนาะ โยมแม่ลิ บ้านโทะ โทรมาได้เลย โยมแม่ลิ บ้านโทะ ต๋อนนี้สายว่างแล้ว 0808844173 เน่อ ศรัทธาญาติโยม 0808844173 เนาะ ตางปู๊นนา ตางบ้านกล้วยฝาย กล้วยฝายนี่ อันแม่กาบแก้วเนาะ แล้วก็บ้านแพะดอนตัน บ้านแพะดอนตัน บ้านแพะดอนตันนี่ก็ แม่หยัง แม่หยัง ลืมไปเหียละ บ้านแพะดอนตันเนี่ย ลืมจื้อแล้วอี่แม่ เอ้า บ้านแพะดอนตันฟังอยู่โทรมากำ ลืมจื้ออี่แม่แล้วกา บ้านแพะดอนตันเน่อ บ้านแพะดอนตัน เมืองฝางวันตี้ 17 นะ วันตี้ 17 ยอดมีเจ้าภาพหล่อเตียน ได้ 7,850 ประมาณ 3,290 205 แผ่น อ้าว อันนี้สะพานบุญตังสันสะหลี เจริญปอน เจ้า เจ้า แม่ก่ำลังได้นึ่งคนอยู่เจ้า โอ้ เก่งเกาลูนี่ หึ โอ้ อยู่ในบ้านบ่ได้ ได้นึ่งคนแล้วลู เออ น่ะ ส่วนใหญ่ เจ้า ตังปู๊น ตังปู๊นเปิ้นมีตี้ไป แม่เปิ้นเอาไปฝากตี้หลวงปู่อะ เออ หลวงปู่นี่จัดดีอะ ขายจัดดีอะ โอ้ หลวงปู่ขายจัดดี เออ หลวงปู่ขาย เปิ้น ยังสั่ง เปิ้นยังสั่งขี้ผึ้งอยู่เอามา เออ เอาไปหื้อเปิ้นแหม 200 แม่ ไปวันก่อน 200 หลวงปู่สัก 800 ปู๊นนะ ผ่อท่านี่นะ เออ แล้ววันตี้ 25 นี่เปิ้นซ้ำมันมีอันธรรมะสัญจรวัดศรีสุพรรณน่ะ นั่นก่ะ เปิ้นจะเอาไปปู๊นแหมอีกแล้วว่ะ ปอแหมก้านั่นน่ะ เออ 200 อะ เดี๋ยวจะลักส่งไปหื้อแหม เออ สาธุ ขอบคุณแม่นะ เจ้า เจ้า แม่กำลังได้น้อยเดียวเลยเนอะ เป๋นหยัง เป๋นหยัง อ้าว ฮับสายสามเณรเอาลักก่อน อันนี้สายใผ ฮะ อี่แม่กะ แม่คำนวณกะ แม่คำนวณจ๋ำได้กะ อ้าว บ่ใจ้ฮะ เมื่อตะกี้สายซ้อนมา สามเณรเอาลักเขาว่า เจ้า เขาฮับ เจ้า เจ้าแม่ เจ้า เจ้า เจ้าแม่ เป๋นสะพานบุญตังอันดินดำเน่อ บ้านเฮาเน่อ มันได้สักหลายกั๋นเสีย อ๋อ แสดงว่าอันบ้านเฮาบ่ค่อยได้ฟังกั๋นนะก้า มันฟังกะ บางทีเขาจะไปอยู่แล้วเนาะ เออ น่ะ ตั้งแต่เขาไปเนาะ เจ้า มันใก้นี่ อ๋อ เจ้า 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 วันนั้นป้าเปิ้นจะซ่อมก็ว่าจะไปอยู่อีก อ๋อ เจ้าแม่ จ้ะ เจ้า เออ หลายคนเปิ้นมากั๋นอยู่เนาะ เจ้า เอาละ ใก้นี่เนาะ เจ้าแม่ ก็ฝากไว้กับอี่แม่เน่อ ตังดินดำ ตังแจ้ซ้อนนะ ใผฮู้จักอี่แม่ก็ไปหาอี่แม่ได้เนาะ เจ้า เจ้า สาธุ สาธุ อี่แม่ เวลาหมดเสียแล้ว หมดเวลาเสียแล้ว เจ้า แม่ไปเดินมาบ่าเดี่ยวนี่ อ๋อ เจ้า ได้ฟังบ่าเดี่ยวนี้ดู โอ้ เจ้า ฟังแต่เจ๊ากา เจ๊าก็ฟังเจ้า กา เจ้า ฟังแต่เจ๊ากำละกา เจ้า เออ สาธุ สาธุ เจ้า ขอบคุณอี่ แม่ เจ้า กราบไหว้สาเจ้า เจ้า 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 สาธุเจ้า เจ้า เอ้า ศรัทธาญาติโยม เวลาหมด หมดเวลาแล้ว อาตมาภาพขอจากลาศรัทธาญาติโยมไปด้วยเวลาเพียงเท่านี้ ขอความสวัสดีจงมีแก่ท่านเจ้าตังหลาย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลั เดี๋ยวเนี่ย บ้านเนี่ย เดี๋ยว บ้าน เดี๋ยวพระอาจารย์เอาเบอร์โทรหื้อเปิ้นก็ได้ เดี๋ยวน้องไปฮับเปิ้นก็ได้เจ้า ป้าศรีจันทร์ บ้านศรีก้ำนี่นะ อ๋อ เจ้า บ้านศรีก้ำ มันไก๋จากบ้านก่อนน่ะ ข้ามสะพานไปกำเดียวเจ้า อ๋อ ล่ะ อยู่ฮิมกั๋นนั่นแหละ พอดีน้องจะถามพระอาจารย์ว่า วันตี้ 13 สิงหาตี้ก็ 13 สิงหาตี้จะไปนะ แต่ว่ารอนี่ 15 กรกฎาเดือนหน้าก่ะ อ๋อ พอดีน้องว่าจะเอาเป๋นเล่มใหญ่ได้ก่อเจ้า ประมาณหั้นแหละ เล่มใหญ่ล่ะ เล่มใหญ่น้องจะเอาไปถวายล่ะ บ่ถวายเจ้า จะเป๋นเงินไปเจ้า อ๋อ ได้ก่ะ ได้ก่ะ ได้ ถ้าน้องอยากไปฝากแม่ตุ้มมาหั้นได้ก่อเจ้า ได้ ได้ ฝากแม่ตุ้มมาก็ได้ ถ้าเฮาจะเขียนหน้าซองว่าจะใด น้องก็บอกว่าน้องร่วมเตียนเล่มใหญ่ เขียนไปเลยกับจื้อครอบครัวของน้องน่ะ อ๋อ พอดีตี้ว่าพระอาจ๋ารย์เอาไปนั่น 13 สิงหา เป๋นวันเกิดน้องพอดีอะเจ้า โอ้ จั๊บได้จั๊บว่ะ เนี่ยเจ้า น้องก็เลยทำบุญหื้อพระอาจ๋ารย์เลยเจ้า อ๋อ น้องอันจดเบอร์โทรของแม่นั่นไว้กำลอ แม่อันศรีจันทร์ ศรีกำนี่ บ้านศรีกำนี่ อ๋อ ได้เจ้า เดี๋ยวรอก่อนเนาะ เดี๋ยวน้อง 8372 น้องประกาศอยู่นี่ มันเป๋นหยัง ใจ๋เย็นๆ จันว่ามาเลยเจ้า 061 061 เจ้า 380 380 8372 น้องโทรหาเปิ้นกำเน่อ 8372 เจ้า เจ้า บอกเปิ้นเต๊อะว่าน้องจะไปฮับหื้ออี้เน่อ จื้อแม่หยังก่อ แม่ศรีจันทร์ น้องศรีจันทร์ ศรีจันทร์ ค่ะ บ้านแม่ศรีจันทร์ เดี๋ยวถ้าพระอาจ๋ารย์โทรไปหาเปิ้นกำเน่อ เดี๋ยวกั๋วเปิ้นว่ามิจฉาชีพ เออ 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 เจ้า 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 หลานเปิ้นว่าหื้อเนาะ เจ้า ได้เลยน้อง เจ้า สาธุเจ้า สาธุ ค่ะ สาธุ เจริญปอนอี่แม่ ได้ยินกั๋นนะพระอาจ๋ารย์ ได้ยินก่า เออ ไหว้สาเจ้า หลายวันแล้วเนาะ แหมได้โทรหา แล้วก็ดับปิง ดับปิง ดับปิง ไปไหนจ้า โอ้ นี่ลูกมาจบดีเนาะ ได้ยิน